ชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัท ติ่นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้เปิดหื้อญาติโยมตังหลายได้ฮับฟัง ตลอดจ๋นญาติโยมตี้ฟังกั๋นตางหอกระจายข่าว ตางเสียงต๋ามสาย ตางเสียงภายใน ต๋ามวัดต๋ามวาต่างๆ ต๋ามหมู่บ้านต่างๆ ก็ดี พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าภิกษุสามเณร ตลอดจ๋นญาติโยมศรัทธานาบุญตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นตางยูทูบ ตางหน้าจอเฟซบุ๊กไลฟ์ของเอฟซีญาติธรรมแฟนรายก๋านทุกรูปทุกท่าน ตี้เข้ามาแล้ว เมตต๋าได้จ้วยกั๋นเผยแผ่นำธรรมกำสอนโดยก๋านกดแชร์ กดแชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มของเปื้อนๆ ของต้าน ก็จะได้สดับฮับฟังธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มาแล้วเด้อ มาแล้ว ตุ๊ลุงในวังมาแล้ว มาพร้อมกับเสียงธรรมะ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นแล้ว นำไปกึ๊ดพิจารณาเอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน โอ้ ในช่วงนี้พระพิรุณฮู้สึกว่าจะโปรยปรายหนักเนาะ เฮาว่าวันก่อน ช่วงก่อน 2 วัน 3 วัน ก็บ่ปอหนัก แต่ตะวา วันก่อนกับตะวานี่หนัก แล้วก็คงจะเป๋นทั่ว ทราบข่าวตังสันก๋ำแปงก็ตก ตังห้วยลานก็ตังแม่แตงแม่ริมตก ถ้าตกหนักๆ จะนี้นี่บ่แน่ใจ๋เด้อ ก็อย่างตี้ได้บอกไปเป๋นประจ๋ำตึงวันตึงวัน เตือนอยู่ตึงวันเนาะ ช่วงนี้น้ำก็ก่ำลังขึ้นลงขึ้นลง ต ตลอดจ๋นก๋านเดินต้าเดินตางในช่วงหน้าฟ้าหน้าฝน ก็จะไปฮีบไปฟั่งเนาะ ตางมันมื่น หนตางมันลื่น กำเมืองเฮาว่ามันมื่น อาจจะทะเลทลายกา ตลอดจ๋นยานพาหนะ รถรางต่างๆ ก็หมั่นตรวจหมั่นเช็คเน่อ บ่ใจ้ว่าสตาร์ทชึ่งก็ไป สตาร์ทชึ่งก็ไปนะ ตรวจทานเช็คดูพ่อง เปื้อความปลอดภัย ขอหื้อวันนี้เป๋นวันแห่งความสุขของญาติโยมทุกท่านเน่อ แม่นจักฮิก็หื้อปันมา แม่นจักหาก็ขอหื้อมันปันได้ จักก๊าจักขายก็ขอหื้อก๊าแม่นขายหมาน เดินต้าเดินตางไปตี้ไหนตางใดก็ขอหื้อแคล้วคลาดปลอดภัย คุณพระรัตนตรัยติดต๋ามปกป้องคุ้มครอง อยู่ดีมีสุข สำริด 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 สำเร็จ สำเร็จ สำเร็จทุกประก๋านทุกท่านทุกคนเน่อ ก็ก่อนตี้จะได้เตสน์เตสนาธรรม มาตั๊กตายปี้น้องญาติโยมศรัทธาตางหน้าจอเฟซบุ๊กกั๋นก่อนเนาะ ก็เดี๋ยวก็จะได้เตสน์ธรรมแล้วก็ก้อยมาปะกั๋นตางบ้าน ในต๋อนนี้ก็ เอฟซี แฟนรายก๋านหลังๆ นี่ก็จะเริ่มหนาแน่นเน่อ ตางเฟซบุ๊ก ตางบ้านตางจองนี่ก็มอกปอมีอยู่ เออ หายไปไหนห่มละ ก่ำลังจะตั๊กตายแป๊บ เนี่ย มันต๋ามนิ้วมันเทคโนโลยีมันเป๋นจะเนี่ย ต๋ามน้อยเดียวมันก็ไปไหนห่มละ เออ บ่ได้ตั๊กละ หายแสบหมด ก็เดี๋ยวก็ไปตางตายปู้นเนาะ มันโทรศัพท์มันเอานิ้วไปต๋ามซะแม่นแป๊บเดียวมันก็ไปตางใดละ เดี๋ยวขออนุญาตแป๊บเดียวเน่อ เจริญปอนต้อนรับ ปี้หนานลาเน่อ ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนปี้อ้ายปฏิวัติ ยาสมุทร เจริญปอนโยมขวัญ อินตยศ เจริญปอนโยมปี้อัญชลี คำกิตติ เจริญปอนโยมแม่นวลศิริ หินเขียว โยมจันทร์สาย แปงหลวง ตี้ก่ำลังหันอยู่นี่ ตะกี้มันหลุดไปเน่อ หายไปพ่องก็มี เดี๋ยวตุ๊ลุงจะไปตวยตั๊กมาลูนเนาะ ขอบคุณทุกท่านเน่อ ตี้ติดต๋ามเป๋นก๋ำลังใจ๋ ติดต๋ามฮับชมฮับฟังกั๋นมา ก็มาฟังกั๋นต่อในเรื่องของหงส์หิน วันนี้จะตันอวสานก็จะ เวลาก็โวยนักแก่ ในต๋อนตี้แล้ว ลำดับลำดา มาเถิงต๋อนตี้โพธิสัตว์เจ้าปรันตปา ไปอ้อนวอนขอคืนดีกับวิมาลา โดยวิมาลาก็ก่ำลัง เปิ้นฮ้องหยังอะ งอนอยู่ งอนอยู่แล้วก็ได้ที ก็ว่ากล่าวย้อนอดีตความหลังต่างๆ โดยพญาปรันตปาขอปิ๊กบ้านปิ๊กเมืองเต๊อะ แม่พญาวิมาลาก็ โอ้ เฮานี่เป๋นคนขึด เฮาเป๋นเสนียดจังไร บ่ใค่ไป กั๋วจาวบ้านจาวจองจะติดตราตึงหน้าตึง ว่าตราหน้า ในช่วงในต๋อนตี้แล้ว เปิ้นก่ำลังขอคืนดีกั๋น ขอเจิญปิ๊กบ้านปิ๊กเมือง บ่หันแก่ป้อพญาก็หันแต่ลูกเน่อ เปิ้นก่ำลังอู้กั๋นอยู่ จะตกลงปิ๊กกับปิ๊กจะใดกา เจิญญาติโยมตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหงส์หินในผูกตี้ 8 ผูกสุดท้ายละ แต่จะตันจบบ่ตันจบ เดี๋ยวดูเวลากั๋นเนาะ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำท่าดาฟังยังรัสธรรมเตสนา หงส์หินลำดับมาเถิงยังผูกถ้วนตี้แปดแล้วเน่อเจ้า เจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าทำท่าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นพระปรมโพธิสัตว์เจ้าต๋นเป๋นลูกเต้า ได้ยินพระมารดาคืนกำต่อขัดขวางป้อพญา เจ้าก็มีโศกาโศกเศร้า ก็โลมเล้าแม่มารดาว่า อำมะข้าแด่มาตาจึงเหงา ขอแม่เจ้าจุ่งฟังสาร อันว่าเตียวสงสารนี้นา บ่มั่นบ่เตี้ยง ฮู้ความเอี่ยงไปมา ฮู้จะลามรณาตย่อมมี ย่อมบ่เป๋นโอกาสกับตั๋วต๋น เกิดมาเป๋นคนนี้เตียนย่อมเวียนต๋ายเวียนเกิด ลางคาบได้เกิดเมืองสวรรค์ ลางคาบบาปปะผันไปเกิดตี้บ่ผาเสริฐอเวจี ลางคาบได้เกิดเป๋นดีสมบัติมาก ลางคาบเกิดมาเป๋นคนตุ๊กข์ยากจ๋นเข็ญใจ๋ ลางคาบก็ได้เป๋นเจ้านายผู้ใหญ่ ลางคาบได้เป๋นไพร่ประจา ลางคาบได้เกิดมาเป๋นปี้เป๋นน้องกั๋น ปอยได้ปัดพรากกั๋นเสีย ลางคาบเป๋นผัวเป๋นเมียกั๋น กั๋นแล้วก็มาปอยฮ้าง ลางคาบได้เป๋นเจ้าจ๊าง ปอยได้เตียวตี๋น ลางคาบได้กิ๋น ลางคาบก็มากั๋นอยาก อันนี้หากเป๋นธรรมดา แห่งสัตต๋าเกิดมาในโลกนา บางคาบตุ๊กข์โศก บางคาบก็สุขบาน เกิดมาในสงสารย่อมบ่ปันเตี้ยง เป๋นตี้ความเหี่ยงฉิบหาย ขอแม่เอาธรรมตังหลาย ฝูงนี้สอนใจ๋แด่ ขอพระแม่อย่าได้เล็งหันแต่ปัจจุบันวิบาก บ่หันแต่จาติก่อนมันบ่ย้อนต๋ามมา คือดังพระตังสองแม่ลูกมันนา มันนาถูก มันถูกกว่าจักได้หันแน่กั๋น ลูกไปอยู่เมืองสวรรค์ดาวเขต แม่อยู่ประเทศจุมปู บุญก้ำจูแนวหน่อง ก็ยังจุ่งจ้องมาหากั๋น แม่บ่ควรนับบั่นหื้อปูดขาด เป๋นแต่บาปปุพพชาติแต่งต๋ามมา เพราะเมื่อเวลา คืนครอบวิบากมาตอบดีหลี ขอแม่ผานีหันแต่นา อย่าหื้อลูกเป๋นกำพร้าถนอมใจ๋ เหมือนแต่ก่อนเต๊อะแม่เหย เมื่อนั้นนางวิมลาแม่ไทย ได้ยินกำต้านถูกอันเจ้าต๋นลูกวันตา ความขุนนาผายแผ่ นางเต้าแม่พิจารณา จึ่งลงอัตตาโอกาส จึ่งอภิวาทฮับนิมนต์ ยามนั้นฝูงหมู่คนจมจื้นใจ๋ ต้องตื่นยินดี เสียงตุริยะนนทีเกิดก้อง เขาตี๋ก้องโห่เอาใจ๋ ก็มีในกาละวันนั้นแล ยามนั้นนางนาฏสนมเจ้าแม่แวดล้อมเหตรัตนกษัตรา จะแต่งดาเครื่องทะลงเอาประดับองค์ควรคาด เจื้อจันทร์จาดอลังก๋านของโบราณจารีตอันประณีตดีงาม เอาประดับแม่เตวีเป๋นเจ้าทะลงเครื่องเหล่าหลายประก๋าน เครื่องเข้าขันคาดเนื้อนุ่งผ้าเสื้อผืนแปงนั้นแล โพธิสัตว์โต ส่วนโพธิสัตว์เจ้าต๋นเลิศแล้วก็ล่ำเปิงเถิง เมืองแก้วตังสาม เมียแก้วตังสามคน อันละไว้ไพรสณฑ์เถื่อนทอง ต๊าวกึ๊ดลอดห้อง มิน้องมิ่งจายา ยิ่งขอเซิ่งปิตาป้อมารดาว่า อัมมา ข้าแด่ป้อและแม่เป๋นเจ้า ข้าลูกเต้าขอไปหา ยังภริยาแก่นไท้ อันได้ละไว้ในดงไพร ข้าจะขอไปเอาแด่ เอาไปต๋ามป้อแม่เข้าเมืองว่าอั้นแลนา เจ้าก็เขินผาแก้วหงส์คำ ก็ปาเจ้าไปจุจอด ยามเดียวก็ไปรอดดงเขียวไพรสณฑ์ตี้นางสามคนอยู่ท่า ก๋านเจ้าไปรอดแล้ว เมียมิ่งแก้วปิยาก็เจียรจ๋าสิเนหา โจมจื้นจ้อยกับโดยยอดซอยตังสาม โดยกำงามตี้ถ้อยจ๋าอ่อนอ้อนไปมา แล้วจวนกั๋น แล้วจวนเอาจายาตังหมู่ เปื้อจักไปสู่เมืองคน เมื่อนั้นนางสามคนน้อยหน่อ ก็อธิษฐานต่อวิมาน แล้วเหาะสานสู่อากาศ เหลื่อมระยาดด่างเรืองไล ต๋ามหลังจอมใจ๋หน่อเต๊า มาสู่ดาวอุญญาณ ตี้นงครานอาข้าวมาไว้บาทเจ้าปิตาและพระมารดาก็มีแลนา เมื่อนั้นพญาปรันตปาธิราชเจ้าอาวาสปัทวี ก็เบิกบายสีปุตติลูกเต้า สู่ขวัญเจ้าตังสี่ต๋น กระตำมงคลก๋านใหญ่ หื้อบ่าวไพร่มนที ตังกาสีขวางกว้าง ตังต้าตั้งตังหลวง กาละควรแต่งตั้งอยู่ละหลัง 7 วัน เสียงคนนั้นนะหนุ่ม ข้าคองคุ้มเคิงแข็ง เสียงเปียะปิ่นแป๋ง และปาดก้องนั้นตั๋วต้อง ยันตั๋วต้องอบทะโล เป๋นมหาสลบอันใหญ่แห่งลิปนไพร่ประจา เล่าเหลือจะล้วนเล่า ปางเมื่อหกเต้าเข้าสมาคม ก็มีเมื่อนั้นแลนา เมื่อนั้นสมเด็จพระภูวนาถจักยวริญาติมาเมืองพระบุญเรืองเป๋นเจ้า ปงอาชญาใส่เกล้าเสนา หื้อประดับประดาหนตางตุ๊กแห่งผิว แล้วแต่งแป๋งสนามประดับงามเรืองรอด ถลาบเข้าจอดประตู๋เมือง ส่วนเสนา อามาตย์ผู้ฉลาดโดยโวหาร จึงน้อมทูลสารพระบาทว่า สุขย้อนพระราชสมภาร ขอพระผู้บานจุ่งอาสาต๋ามอาชญา พร้อมแล้วผิวพับแผ้วบัวละมวล กาละควรพระอยู่เกล้า เสด็จไต่เต้าเข้าเมืองควรจะแลนา ตะตา ในกาละยามนั้น เมื่อป๊น เมื่อเบื้องปันพระกษัตรา จึงปงอาชญาหื้อฮ้องเป่า หื้อไปบอกข่าวจุคนคน หื้อรีบป๊นออกจากตำหนักพราก เมือเมืองคนตี๋นเนืองไว้แวน ละโลดแล่นแถม ละโลดแล่นแถมกั๋น ยัดยี้ยันแผ่นผ้า เสียงจ๊างแสนเคืองคาง เต๋มมักกาต่างตุ๊กตี้ หนาแน่นถี่ตุ๊กปาย หัวม้าใหญ่หยาดซ้อง ประดับโดยเครื่องยองพรายพราน เสียงม้านั่นหิแห่น เสียงรถแล่นข้ามคุ้ม ไปเป๋นจุมเป๋นหมู่ นั้นสะโสสะสาย หัวรถใหญ่เป๋นแถบย้อย จักแจบสารถี ขับรถดีแก่นกล้า หมู่จ๊างแล่นสะสน แล่นสะสนสะ สืด สะสืดเป๋นฟ้ามืดเมืองนอง ปางเมื่อพระบัวตองเป๋นเจ้า เสด็จไต่เต้ามาเมือง เตจะเรืองผ่านเผ่าผ่านแผ้ว มานั่งแต้นแก้วปุรีรมย์ ก็มีวันนั้นแลนา ตาโต โอโลเกนโต กันพญาต๋นผ่านแผ้ว ไปฮอดแล้วนครกวน ก็หื้อเสนามวลแสนสำ มาพร้อมพร่ำสโมทาน พระองค์การก็อุสราจาภิเษก อติเรกมังคละการ หื้อเจ้ากุมารลูกเต้า ได้เป๋นพญาเจ้าเสวยเมือง เป๋นพญาเรืองโลกละอา ใต้ลุ่มฟ้าภาคปัทวี เอานางจันตะมุขีหน่อเนา ขึ้นเป๋นนางแก้วมเหสี เป๋นราชเตวี เป๋นเตียมพระบาท ถัดนั้นนางนาฏจุลกันธา และปทุมมาน้อยนาอาจ ถัดกั๋นมาเป๋นนางราชเตวี ฝูงกัญญาหนุ่มน้อยมีบ่น้อย 16,000 เขาเอากั๋นอยู่เฝ้าตุ๊กค่ำเจ๊าเมินนาน อยู่สุขสำราญใจ๊จา ดังนางฟ้าเมืองสวรรค์ก็มีวันนั้นแลนา โส โพธิสัตโต ส่วนเจ้าวัฒนกุมาร กันได้เสวยราชก๋านพร้อมแล้ว คือนั่งแต้นแก้วเสวยเมือง มีเตจะเรืองสรา เป๋นเจ้าภาพปาลา ส่วน 101 ภาษามวลมาก เขาก็หากมุตั๋ว ตั๋วจมปูตวีป เขาเร่งรีบยินดี ปันนาก๋านมีแสนสำ หมู่เมืองน้อยพร่ำทูลสาร เขาเปิ้งสมปานพระบาท ส่วนปรมานาถภูมินทร์ เป๋นพระนรินทร์ยศใหญ่ ฝูงไพร่ไตรเย็นเมือง บ่มีกำเคืองสักหยาด ไพร่น้อยราชเกษมใจ๋ ก็มีวันนั้นแล เตอุโภ ส่วนอันว่าปู่ย่าเลี้ยงสองเฒ่า อันอยู่เฝ้าส่วนอุญญาณเจ้า ก็โป่งราชคานผูกสิ่ง จ๊างมามิ่งเงินคำ ผืนแผ่นต่ำเสื้อผ้าตังหมู่ ไพร่ฟ้าต๋าสี สมบัติมีมูลมั่ง อยู่ตังนั่งนอนกิ๋น เมตต๋าจ๋ำศีลไปจุวันบ่ขาดก็มีแล ตานัง ทัตตวา ส่วนพญาปรำโพธิสัตว์เจ้า พระหนอดเนาเจยบานเจ้ากุมาร เจ้ากุมารหน่อโปธา จึ่งหื้อสร้างศาลากว้านตานในสถานหกแห่ง คือว่าตี้แจ้งประตู๋เมือง เวียงตังสี่ โดยใจ๋คลี่เจยบาน ตังศาลาตานกลางเมือง และตี้ประตู๋คุ้มเมืองน้อย ราชวังพระพุทธา บุญใหญ่บุญกว้างก็ป้ำเป่งสร้างโพธิญาณ ศาลาเตตานแก่คนผานไร้ยาก โดยหากสละเงิน 600,000 เงินคำมา เงินคำเป๋นตะ เงินคำแม่นเป๋นตานเป๋นขนาด บ่หื้อวิดขาดสักวัน เต้าผาถนาพร หื้อรอดผาแปยอดสัพพัญญู อันจะเกิดมาเป๋นครูแก่โลก เปื้อนำสัตว์โลกข้ามสงสาร ส่วนเจ้ากุมารหนอดเนาก็อุปถากป้อแม่ฮักษาศีลแผ่เมตตาภาวนา บ้านเมืองก็อยู่สุขบานบานใจ๋ หลายปี๋วนมากกว้างกั๋นดับมวยม้าง อายุขันธาเสี้ยงขาดดับเสี้ยงเขตอันเป๋นคน ก็ได้นำต๋นไปเกิดตี้ห้องเลิศตุสิตา อยู่ในวิมานจั๊นฟ้าก็มีด้วยประก๋านดังกล่าวมานี้แลนา สัตถา อิมัง จาตะกัง อาหาริตวา สะโมทาเนสิ สัตถา อันว่าสัพพัญญูต๋นเป๋นครู ผาบเหง้าได้เตสนาจาติเก่าอันนี้แล้ว พระต๋นแก้วจินมารกั๋นไขนิทานสุดยอด หื้อเสี้ยงขอดสังกา จึงโอสกถาแถมเล่าจักจาติเก่า เตียมตันกับปัจจุบันหื้อแจ้ง จริงจักแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า นั่งอยู่เฝ้าฟังธรรม จุ่งจักจ๋ำจาติเก่าปางเมื่อหนอดเนาผาบปุรี ส่วนอันว่ากุมารผู้เป๋นลูกเมียน้อย ผู้ถัดนางวิมาลานั้น คือหากมาได้ต้านเตวทัตเห็น ต๋นมาป๋องเว้นแก่พระเจ้าในกาละบัดนี้แล ปัญจกุมารา ส่วนอันว่ากุมารห้าคน อันเป๋นลูกเมียน้อยตังห้าคนนั้นนา คือหากมาได้หมู่อัญญาทิฏฐิตังห้าในกาละบัดนี้แล อันว่านางเมียน้อยตังหกคนวันนั้นนา ตังหกคนบัดนั้น คือหากมาได้ ปันดังนางผู้ถัดนางวิมลาเตวี ผู้อันลักจวนกั๋น ลักเอาจอมตันลอดจ้อง วันนั้นคือหากมาได้นางสุนทรา นางเมียน้อยผู้ถ้วนสาม หากได้นางคันธาลี ส่วนนางผู้ถ้วนสี่นั้นนา คือหากมาได้นางนันทะผู้หาบุญบ่ได้ ส่วนนางยากไร้ผู้ถ้วนห้า คือหากได้ลูกสาวแห่งพญามาร ผู้ถ้วนหก คือหากได้นางยักขินี ต๋นอยู่ป่าหิมพานต์ในกาละถัดนาบัดนี้แล อัยยิกามาตาปิ ส่วนแม่แห่งพญาปรันตปา ราชาบัดนั้น คือหากมาได้นางปจาบดีโคตมีในกาละบัดนี้แล นางปทุมมาลูกพญายักษ์วันนั้น หากมาได้นางอุปละวรรณาเถรีภิกษุณีในกาละบัดนี้แล นางจุลกันธาอันเป๋นลูกสาวพญากันตปาวันนั้น คือหากมาได้นางเขมาเถรีในกาละบัดนี้แล สะโกปิ ส่วนพญาอินตาธิราชต๋นมาฮับเจ้าน้อยนาถโพธิญาณ เอาไปไว้สถานฟากฟ้าบนแหล่งลาตาวติงสา ปายลูนมายาเจ้ากุมารเจ้า หื้อได้จีวิตเก่าปิ๊กคืนมา ก็หากมาได้พระอนุรุทธเถระต๋นมีเปียรยิ่งใหญ่ ต๋าติ๊บโสตหันไกล ในกาละบัดนี้แล โสราชา ส่วนพญาปรันตปาธิราชต๋นเป๋นป้อเจ้าโพธิญาณวันนั้น หากมาได้พญาสลีสุทโธทนะต๋นเป๋นป้อพระตถาคตะในกาละบัดนี้แล นางวิมลาเตวี ต๋นมีบุญยิ่งโยชน์ เมียน้อยใส่โต้ษว่าลูกเป๋นหมา ต้านขับกาหนีจากนางได้ตุ๊กข์ยากเหิงนาน ไปอยู่สวนอุทยานด้านด่านดาว ไปลูนมาเป๋นนางเต๊าถ้วนสองตี้ ในกาละยามนั้นก็หากบ่ใจ้ญิงใด ใผอื่นเลย คือหากมาได้สาลี มหามายาเตวี บุญเจ้ามีกล้าแด่กล้าแก่ ได้เป๋นแม่พระตถาคตะในกาละบัดนี้แลนา มุขวดี ส่วนนางมุขวดีสาลีเลิศแล้ว อันเป๋นลูกผันแผ้วกุมภัณฑ์ ได้แฝงฝันร่วมเจ้าแห่งหน่อเนาโพธิสัตว์ มีใจ๋ปฏิพัทธ์ผัวฮักมิ่งดีหลี ยามต้านบุบตี๋หน่อเต๊ากลางด่านดาวไพรสณฑ์ นางยกเอาต๋นผัวหอบไว้แก้วแก่นไท้อธิษฐาน ยกมือสานวานตั้งต่อไหว้วานล่อเตวดา พญาอินตาลงมาใส่เภสัชจายาวิเศษ หื้อได้จีวิตเนตรคืนมา ป ปายลูนมาเจ้าได้เป๋นพญาเอกอัง เป๋นเจ้าจ๊างผาบปุรี นางก็ได้เป๋นมเหสีแฝงไฟ ได้เป๋นใหญ่แก่ 16,000 นางนั้นแลนา บ่ใจ้ใค่อื่นนาจื้นจ้อยโสภา คือได้นางยโสธรางามแง่ อันเป๋นแม่เจ้าราหุล นางมีบุญหนีออกบวช จึงได้ลวดเถิงอรหันต์ เถอได้หันเถิงอรหันตี เพราะสมปันมีเหลือแล ได้เป๋นเจ้าแก่ภิกขุณีในกาละบัดนี้แล วัฒนกุมาโร โลกนาโถ ส่วนอันว่าเจ้ากุมารจื้นจ้อย เกิดมาตุ๊กข์แต่น้อยเถิงต๋าย ต้านวำวายวินาศ คือได้กาพรากอินทรีย์หก นางกาลกิณี เอาว่าเจ้ายอด เอาเจ้ายอดหื้อลอดจ้องลงดิน พญาอินทร์เอาไปเลี้ยงไว้ตี้เมืองต้านไทยตาวติงสา ไปลูนมาจากดาวมหาเมตตาวตี้อุญญาณบุญสมปานมีมากกว้าง ได้เป๋นเจ้าจ๊างผาบปลา บ่ใจ้ปุคคละผู้ใดอื่นเลย อะหัง เอวะ โลกนาโถ คือหากมาได้แก่กูพระตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แล ตุมเห ภะวันตา ต้านตังหลายมวลหมู่อันได้อยู่นานา ได้ฟังมาแต่เก๊า จุ่งเกิดเล่าต๋ามมี ตัดได้ดีเอาไว้ แกะก้อนไก๊เอาว่าใน พิจารณาไปถ้วนถี่แล้ว เลือกเอาตี้ดีเอาไว้ สอนใจ๋เฮาไปนา เตี้ยงจากเถิงเมืองฟ้าและเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตา ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องหงส์หินผูกถ้วนแปด นิยายแขวดบัวระมวล กาละควรเต้านี้ อาวสานลงเต้าอี้แลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหงส์หิน อวสานลงไปเป๋นตี้เรียบร้อย เรื่องราว ใผโทรก่อนเปิ้นตะแลตะแล เหี่ยมเปิดแน่ใหม่เตื้อ ใจ๋เย็นๆ เรื่องราวในสารธรรมตึงหมดตึงมวลมีอยู่แปดกัณฑ์ แปดผูก ตุ๊ลุงก็เอามาซอยไป กัณฑ์ไหนได้ ผูกไหนได้สองต๋อนพ่อง สามพ่อง ต๋ามเวลาตี้จะเอื้อ มาเถิงบัดนี้ครบถ้วนกระบวนก๋านทุกตั๋วทุกอักษรแล้วเน่อ จบลงไปเรียบร้อย ตังป๋ายเปิ้นก็จุมนุมตั๋วละครต่างๆ ในอดีต แล้วก็มาเปรียบเทียบปัจจุบันเกิดเป๋นใผ ต้านตังหลายก็ได้ฮับฮู้กั๋นไปแล้ว ตี้สำคัญนั้นก็คือ เก็บเอาเนื้อหาเนื้อเรื่องในตั๋วละคร แต่ละบทแต่ละตั๋วแต่ละคนนั้น คิดพิจารณาดู ยกตั๋วอย่าง อย่างป้อพญาเจ้าเมืองปาราณสี หรือพญาปรันตป๋า ซึ่งเป๋นเจ้าบ้านเจ้าเมือง แต่ว่าไร้ซึ่ง เปิ้นฮ้องอะหยัง ก๋านบริหารบ้านเมือง วิสัยต่างๆ คือเอาแต่ใจ๋ตั๋ว มีโมโหโกธะ บ่กึ๊ดบ่พิจารณา บ่ไตร่ตรอง พึงพิจารณาหยัง เปิ้นมากราบทูลว่า เออ เมียป้อพญาคือวิมาลาเนี่ย ตี้ป้อพญาห่วงนักห่วงหนาเน่อ ต๋อนตี้มีพระครรภ์หรือว่ามีต๊อง บ่าเดี่ยวนี้เกิดละ แต่ขอแสดงความเสียใจ๋ตวยเน่อ เกิดลูกออกมาเป๋นหมา พอได้ยินตี้อี้ แตนตี้จะมีจิตยั้งกึ๊ดพิจารณาสักหน้อย เอ๊ะ มันจะเป๋นไปได้วะ คนเกิดลูกเป๋นหมา ก็ลูกกับเมียก็บ่ใจ้เมียใผ ก็เมียข้าเนี่ย ถ้าสั่งสืบสวนสอบสวนเหียน้อย มันก็คงจะดี แต่นี้บ่ากองได้ยินปุ๊บ โมโหโกธะเกิดขึ้น ขาดความยั้งกึ๊ด ขาดก๋านพิจารณา สั่งหื้อเปิ้นเอาเมียเอาลูกเนี่ย ผลักไสไล่ส่งออกบ้านออกเมืองไปเหีย แล้วก็โดยบุญบารมีของเปิ้น คนเฮาญาติโยมตังหลาย ถ้าบุญนำปาวาสนานำส่งอยู่ มีอยู่น่ะ มันก็เถิงเวลามันก็ได้สุขสบาย บางครั้งมันก็ตุ๊กข์ บางเตื้อมันก็สุข อย่างตี้ตุ๊ลุงเกยนำเอาเรื่องของโลกธรรมแปด บ่ว่าจะเป๋นใผผู้ใด ฐานะใดวัยใด ต้านตังหลาย มีเหมือนกั๋นหมด มีสุข มีตุ๊กข์ มีสรรเสริญ มีนินทา มีต๋ามโลกธรรม มีสุข มีตุ๊กข์ นินทา สรรเสริญ หมู่เนี่ย บางวันก็ได้ดิบ บางวันก็ได้ดี บางเตื้อก็วิบากกรรมมาเติง ก็ประสบปัญหาไป อย่างกับวิมาลาก็เหมือนกั๋น เมื่อหกระเหินก็เพราะว่ากรรมมาเถิงมาเติงในอดีตจาติ สุดท้ายเสี้ยงเขตเสี้ยงกรรมมา ก็ได้ประสบความสุขความสำเร็จ เพราะฉะนั้นญาติโยมตังหลาย เวลามีอะหยังตี้มันบ่สบาย ตี้มันบ่ประทับใจ๋ กระทบกระเทือนใจ๋ ก็ขอหื้อได้ใจ๊ธรรมะเอาเน่อ และยิ่งอยู่กั๋นในครอบครัว ผัวก็ดี เมียก็ดี หื้อหนักแน่นดังหินผา ได้ยินหยังมาก็อย่าไปฟั่งเจื้อ อย่างตี้เปิ้นบอกไป จะไปได้ยินเข้าหูก็ถูออกปาก อยู่ตวยกั๋นตี้ไหนก็จ้าง สังคมไหนก็ต๋าม หื้อมีสติ มีสัมปชัญญะ เฮาอยู่ตี้ไหน อยู่กับคนหลายกา อยู่คนเดียวกา กึ๊ดพิจารณา แล้วก็ตี้สำคัญแหมอันนึ่งก็คือ เอาศีล เอาธรรม หลักธรรมกำสอนมาพิจารณามาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน รับประกั๋นได้ว่าชีวิตเฮาจะมีความสำเร็จ ชีวิตเฮาจะประสบความสุขนะ ถ้าหันอะหยังมาตุ๊กข์เข้ามาหน้อย ตุ๊กอกตุ๊กใจ๋หน้อยก็ โอ้ ท้อ อย่างตี้เกยแนะเกยเล่าหื้อฟังว่า บางคนมาบ่น โอ้ มันหยังมาตุ๊กข์อับตุ๊กข์จ๋นจะอี้ปะล้ำปะเหลือตุ๊ลุง ก็เลยบอกว่า โอ้ โยมเหย เฮาตุ๊กข์เมาอี้ โยมลองไปผ่อคนตี้เปิ้นนอนต๋ามข้างถนนหนตางโล บ้านเปิ้นก็บ่มี ตี้นอนเปิ้นก็บ่นุ่มบ่เนาะ บ่นุ่มบ่นิ่ม รถเปิ้นก็บ่มีขี่ สตางค์ก็บ่มีใจ๊ โยมยังดี เฮายังดี บ้านเฮาก็ยังมีอยู่ รถเฮาก็ยังมีใจ๊ เผลอๆ ตี้ไฮ่ตี้นาเฮาก็ยังมีอยู่ นั่นแสดงว่าเฮายังดีอยู่ บ่แน่ ถ้าเฮาค่อยๆ กึ๊ดพิจารณาแก้สถานก๋ารณ์ แก้ปัญหาต่างๆ ไปด้วยศีลด้วยธรรม บ่ได้ใจ๊อารมณ์นะ สุดท้ายเฮาก็จะมีความสุขได้ อย่างแม่พญาวิมาลาเนี่ย สุดท้ายก็ป๊นวิบากกรรมเวรต่างๆ ได้คืนสู่บ้านสู่เมือง ก็ฝากไว้กับทุกท่านเน่อ เวลามันน้อย ตุ๊ลุงก็สรุปมาเป๋นต๋อน เป๋นต๋อน เป๋นต๋อนหื้อหมดละ อันนี้สรุปยอดรวมยอดในต๋อนสุดท้ายของหงส์หิน อวสานไว้แต่เพียงเต้าอี้เนาะ ด้วยเวลาเหลือแถมน้อยก็จะหมดละ อย่างตี้ได้บอกไปเนาะ โหงหินจบ ก็คงจะได้พักผ่อนพ่อง อาจจะปรับเปลี่ยนเวลาไป เพราะว่าในช่วงนี้ภารกิจก็หนัก สุขภาพก็เริ่มจะแย่นะ แล้วก็ตั้งแต่ในช่วงพรรษานี่ ตื่นมาตั้งแต่ตี 4 ตี 3 ไป ตี 3 พ่อง ตี 4 พ่อง บางเตื้อก็จ๋ำวัดสนิท บางเตื้อก็หลับๆ ตื่นๆ นะ เลข 6 ขึ้นมาแล้ว เป๋นไปต๋ามสภาวะ อย่างวันนี้ก็เหมือนกั๋น ตื่นจ๋ำวัดมาตั้งแต่ตี 4 เกิ่ง ทำภารกิจส่วนตั๋ว ตี 5 ก็ขึ้นทำวัตรสวดมนต์ แผ่เมตตานั่งสมาธิ ใก้จะ 6 โมงลงมาก็มาเปิดเครื่องเปิดหยังเสร็จ 6 โมงก็มานั่งต่อจ๋นเถิง 7 โมงเนี่ย ก็เดี๋ยวหลังจากเสร็จนี่ก็ต้องไปทำงานอื่นต่อ สุขภาพมันบ่ค่อยเต๋มตี้ ประกอบกับญาติธรรมตี้ฟังตางบ้านตางจองก็บ่ค่อยหลายละ อาจจะปรับเปลี่ยนเวลาไปเนาะ แล้วก็บ่ต้องโทรถามหาเนาะ เวลาหน้าไมค์เปิ้นบอกใค่ฟังอยู่ตี้ไหนตางใดพ่อง โทรเข้ามารายงานผลพ่องเนาะ อ๋อ วันๆ มีสองสาย สามสาย ก๋ำลังใจ๋มันก็ลดลงไป อันลำพอว่า เออ ตุ๊ลุงจะย้างสักระยะเนาะ เออ ตุ๊ลุงฟังอยู่เนาะ ตุ๊ลุงฟังอยู่เนาะ เออ อี้ก็มี อันนี้เดี๋ยวจะลองประสานเถิงต้านอาจ๋ารย์พระครู อาจจะมอบถวายเวลาหื้อกับครูบาอาจ๋ารย์รูปอื่นมาดำเนินก๋านโตยพ่อง อันนี้ก็แจ้งหื้อเนาะ ไปว่าตุ๊ลุงหายไปตี้ไหน หมู่อย่างตี้บอกไปนั่นน่ะ อะหยังก็ ชายกลาง ชายเล็ก เปิ้นปะหายแซบหมดละ เหลือใก้ๆ ชายใหญ่คนเดียวน่ะ นี่ก็ฝากไว้กับทุกท่านเนาะ จะไปลืมเนาะ แจ้งข่าวหำกำ ทำบุญ ร่วมสร้างบุญกุศลตวยกั๋น ในก๋านทำบุญทอดถวายจุลกฐิน ตี้วัดวังสิงห์คำ ในก๋ำหนดก๋านวันตี้ 6 ตี้ 7 พฤศจิกายนเนาะ โดยมีมหาวิทยาลัยฟาร์อีสเทิร์น โดยอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ด็อกเตอร์กิติพัฒน์ สุวรรณชิน ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน ร่วมกับคณาจารย์นิสิตนักศึกษา และป้อออกแม่ออกศรัทธานาบุญ สายทานธรรมสะพานบุญทุกท่านทุกสาย ได้ร่วมกั๋นถวายจุลกฐินเนาะ ใผจะร่วมบุญกฐินก็เจิญได้ หรือจะร่วมทำบุญกฐินเป๋นก๋องเป๋นก๋อง อย่างตี้ตุ๊ลุงได้บอกไป ก๋องละ 999 บาท หรือจะปักเป๋นสายมาก็สุดแล้วแต่ แต่ว่าตุ๊ลุงลงเฟซบุ๊ก ท่านผู้ใดร่วมบุญกุศลหนึ่งก๋อง ก็จะมีวัตถุมงคล รูปองค์หล่อองค์ลอยของหลวงป้อพระสิงห์คำ หรือเหรียญครูบาศรีวิชัย อย่างใดอย่างนึ่งเนาะ บ่ใจ้ตึงสองนะ หรือพระผงชุดเบญจภาคี มอบหื้อเลือกเอา มีวัตถุมงคลหื้อเลือกสามอย่าง ต่อหนึ่งก๋องก็ได้หนึ่งอย่างเนาะ ก็มีญาติโยม เออ ข้าเจ้าก็ฮอมหยังบ่ได้เตื้อ เพราะว่าบ่ได้มีจื้อตี้อยู่นะ ใผตี้ร่วมบุญมาแล้ว ก็เมตต๋าได้ส่งจื้อตี้อยู่ หรือถ้าเป๋นไปได้มาเอาตี้วัดได้คนเดียวได้ยิ่งดี จะได้สบายได้โวย อย่างตี้ร้านจิระผ้าม่านป่าป๊าวนอกนี่ ติดเปิ้นบ่ได้ส่งตะบ่าเดี่ยว ก็รอ รอ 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 เดี๋ยวแวบไปครับ มันจั้งลืมนะ เข้าออก เข้าออกก็ลืมนะ นี่ก็ฝากไว้ตวยเนาะ เอาละเนาะ เหลือเวลาน้อยเดียว ต๋อนนี้ตางบ้านตางจอง ใผจะอู้ก็เดี๋ยวก็นี่เนาะ เดี๋ยวขออนุญาตเข้าไปตางเฟซก่อน ต่อตะกี้ ตะกี้หลุดไปพ่อง หลาย ไหลไปพ่อง ในต๋อนนี้ก็มีโยมปี้อัญชลี คำกิตติ โยมจันทร์สาย แปงหลวงเนาะ เจริญปอน เจริญปอน คุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเนาะ ปี๋นี้ฝากตวยเนาะ สัก 20 ต้น เจริญปอน โยมขวัญ อินทยศ น้อมกราบไหว้สาตุ๊ลุง ตางเมืองฝางก่ะ โยมขวัญไปอยู่ยังดาวว่าฝาง มาจ้วยกั๋นเนาะ แป๋งตางปู๊นมาจ้วยตุ๊ลุงตวย เจริญปอน โยมสุพรรณี เจ จริญปอนโยมพิทาจารย์ ปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี วันนี้ไปตางใดบ่ฮู้เนาะ ไปเจียว เจียว เจียวตางใด เจริญปอนโยมสมศรี พรหมเมือง เจริญปอนคุณโยมมาลี สาธุเจ้า เจริญปอนโยมตู่เนาะ โยมสุรัตน์ เสาคำ หายเวยๆ เนาะ ตุ๊ลุงเป่าพวดนะ เฮ้อ ปันหอมปันหาย พยาธิพยามหายหมด เจริญปอนโยมแม่ดาหวัน คำวัง กราบไหว้สาเจ้า สาธุ นี่ก็แจ้งในเฟซมา แม่ดาหวันรับสองต้นเนาะ เออ สองต้นก็มาเอา จะเอาครูบาก็ จะเอาหลวงพ่อพระสิงห์คำก็ จะเอาพระผงก็ อย่างละหนึ่งองค์ สองต้นก็ได้สองอย่าง เลือกเอาเนาะ ถ้าจะหื้อมันครบก็ตึงสามไปเลย เจริญปอนโยม ท่านรองวันเพ็ญ สาธุเนาะ อนุโมทนา นี่ก็มาจ้วยกั๋นตวยเนาะ สร้างบุญบารมี ตานะบารมีตวยกั๋น เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนโยมแม่เลี้ยงวรรณา ชำฤทธิ์ ฮะโต วันนี้ถ้าจะเฮงเนาะ แม่เลี้ยงวรรณาเข้ามาสาธุ กู้เตื้อปู๊นไปฟังปู๊น ปู๊นไปเป๋นเอฟซีของอะหยังก็ ตัง หยังก็ปะ สันทรายต้นกอกกับว่าบ้านต่อนะ หันเปิ้นสาธุเจ้า สาธุเจ้าของตุ๊ลุงในวังนี่มันล่ำมีวันนี้สดมา ถ้าจะเฮงอะปี๋นี้นะ อู้เล่นบ่ได้เนาะ ตุ๊ลุงตุ๊เนี้ยแซวเล่นเปิ้น มาก็ดีใจ๋ ได้มาเป๋นก๋ำลังใจ๋ เจริญปอนโยมอรพิน ใจทิกร โอ้ น้อมต้อนฮับต้านเจ้า ต้านพระมหาคมสันเนาะ จากกรุงเทพมหานคร สาธุครับ สาธุ วันนี้ก็ตั้งใจ๋เฮียนเนาะ หื้อจบ ปท.9 ไวๆ จะได้ปิ๊กบ้านไวๆ อนุโมทนาสาธุ อ้าว ตางบ้าน ความจริงเวลาหมดละ แต่ต่อเวลาแหมหน่อย ตางบ้านตางจอง อ้าว วันนี้จะมีกี่สาย ใผฟังอยู่ตี้ไหน โทรเข้ามาได้ 0817836540 มีกี่สาย น้องพ่อเหรอ จะต้านคลื่นไหวก่อ สัก 10 เถิงก่อ เจริญปอน มาละ เมืองแกนคนเดิมเจ้าเดิม สาธุเนาะ เออ มันจะมีคนเดียวเดียว เมืองแกน ก็เดี๋ยวไปปุ้นแล้วป้อเนาะ ไปปรับเข้าไปเฟซบุ๊กเลย เออ จะได้ติดต๋ามตลอด มีแหมก่อ จันทร์คำไปไหนอะ จันทร์คำก็ได้หนีแล้วก่ะ นะ เจริญปอน ครับ ขอบคุณครับ แฟนพันธุ์แท้ เจริญปอน จันทร์คำ เจ้า อ้าว จันทร์คำ เหมือนเดิม อ้าว ใผแหม มาสามสายเนี่ย เขี้ยวแท้ แฟนพันธุ์แท้ สายตี้สี่ แม่เลี้ยงจันดี เออ หลับม่วนแหละ ฝนตกหลับม่วนเนาะ เออ ดี เหมือนเดียวกั๋น เหมือนเดียวกั๋น วัยเดียวกั๋นเหรอ วัยใก้เคียง บ่ใจ้วัยเดียวกั๋น มันเป๋นไปจะเยียะ หลับๆ ตื่นๆ หา สาธุเนาะแม่เนาะ บุญฮักษาอนุโมทนาฮ่วมกั๋น ลุงหยัง อ๋อ เดี๋ยวมันปิ๊กมาละ แต่ว่าถ้าไปจะได้โทรบอกหื้อแม่ วันสองวันมันไปขึ้นไปอยู่ แฟนไปอยู่แม่แฝก บ้านแม่แฝกใหม่ก่ะ เออ ขอบคุณนะแม่เนาะ เสือใต้หายแซบเฮ้ย เขาถ้าอยากไปตางปุ้นละบ่ฮู้ เออ โทรศัพท์ก็หาย ไอ้กู้เตื้อนี่จะตั๊กโทรศัพท์หายหมด สิงห์เหนือ สิงห์เหนือก่ำลังโพสต์มา ชายกลางก็หาย มีแต่คุณนายแล้วก่ะ แล้วก็ส่งกั๋นนะ ฮูปเข้ามาตังเนี่ย นั่นนะ เลยเดี๋ยวปรับแผน อาจจะ ต่อไปอาจจะอาทิตย์ละวันปอละ ลูกน้องหายไปหมดละ หายก็หายไปแล้วก็ตึงหมู่นั่นก่ะเนาะ เออ สาธุเนาะแม่เด้อ อนุโมทนา ขอบคุณโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัวสันทราย ร่วมโมทนาบุญ สมทบกฐินสองก๋อง 2,000 บาท สาธุ อนุโมทนา มีแล้วเนาะ มันจะมีมื้อนะ อย่างตุ๊เจ้าบอกหั่นน่ะ ตางเอฟซี อ้าว หมดแล้วก็หมดเลย เลยเวลามา 4 นาทีละ นำรายการจากทุกท่านไปก่อน งานตังนอกรอละ เดี๋ยวก็จะได้บรรยากาศประทำภารกิจอื่นอยู่ ก็วันนี้ขอนำรายการจากทุกท่านไปก่อนเน่อ ตางในเฟซต๋อนนี้มีหยัง โยมลักษณะเกตดีก่ำลังเข้ามา สาธุเน่อ โยมแม่จันดีหลับลืมตื่น ลืมตื่นดีกว่ามันบ่ตื่นเนาะแม่เนาะ มีเป๋นหยังอะ ตื่นมาแล้วก็สดชื่นแจ่มใสเนาะ วันนี้ก็ขอคุณแก้วเจ้าตังสาม อภิบาลปกปักฮักษาปกห่ม ครูบาอาจ๋ารย์ต้านเจ้า พระสงฆ์องค์เณร ญาติโยมศรัทธาตายกตายิกา เศรษฐีใจ๋บุญ นายทุนใจ๋ดีทุกท่าน ขอหื้อมีความสุขก๋ายสบายใจ๋ อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง ตลอดกั๋นเหมือนเดียวกั๋น ทำกิจใดสำเร็จ สำเร็จ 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 สำเร็จทุกประก๋านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง